지금은 나무로 보이지만 저 뒤에는 철제로 연대를 짜서 넣었어요. 여기가 왜 굵냐면 철제를 가리려고 나무를 덧댄 거거든요. 이거 올리시는 게 부담되시면 휴게너실을 사용하시면 또 비슷한 효과를 보실 수 있으시니까요. 그것도 차선책이 될 수 있을 것 같아요. 설치하신 지는 시간이 어느 정도 된 작년 거예요? 한 7월경에 했어요. 거의 한 1년 정도 가까이 되시는 건데 사용을 해보시니까 진동이나 주저앉는다든지 이런 문제가 진동은 전혀 없어요. 장이 흔들린다거나 세탁기가 흔들린다거나 한 번도 못 느꼈고. 가구가 막 흐물어지고 그러는 건 이 장들이 세탁실에 있는 습한 곳에 있을 때 거기다 누수까지 겹쳤을 때 건조한 곳에다가 완벽하게 설치되어 있다면 일반 장이랑 똑같기 때문에 전혀 문제가 없지 않을까.